హాయ్ అందరికి. లలన్‌కైతే బాగా దగ్గు, జలుబు చేసేసి కఫం పట్టేసింది. సో, అందుకని నేను నైట్ ధనియాలు, జీలకర్ర నానబెట్టి మార్నింగే చిన్న అల్లం ముక్క వేసి మిక్సీ పట్టేసి అయితే ఇస్తున్నాను. ఇది మంత్లీ ట్వైస్ ఇవ్వడం వల్ల గొంతు దగ్గర పేరుకున్న కఫం అయితే క్లియర్ అవుతూ ఉంటుంది. సో, చిన్న పిల్లలకి చాలా బెస్ట్ అని చెప్తాను. ఇది ఫుల్ రెసిపీ నేను మన ఛానల్‌లో ఆల్రెడీ పోస్ట్ చేశాను. ఒకసారి అవసరమైతే చూడండి. ఇప్పుడైతే లలన్‌కైతే కొంచెం ఇచ్చాననమాట. ఇది కొంచెం చిన్న టీ గ్లాస్ ఇస్తే తాగొచ్చు. దాంట్లో కావాలంటే సాల్ట్, కొంచెం నిమ్మరసం పిండుకొని తాగితే బావుంటుంది. మా లలన్ అయితే అవేమీ కలిపి ఇవ్వకుండానే తాగేస్తారు. సో, మా హస్బెండ్‌కి కూడా ఇచ్చాను. నేను కూడా తాగేసాను. వీడియో నచ్చితే లైక్ చేయండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.